히브리서 11장 6절 보겠습니다. ヘブル人の手紙11章6節をお読みいたします。信仰がなくては神に喜ばれることはできません。神に近づく者は神がおられることと、神を求める者には報いてくださる方であることとを信じなければならないのです。アーメン。 오늘 현장복음 메시지 11과 하나님이 과연 계시는가? 今日、11回目で聖書は霊の世界を中心に書かれているです。 성경은 히브리서 11장 6절입니다. 聖書の御言葉はヘブル人の手紙11章6節です。 이런 질문들을 이렇게 실은 많이 하지요. このような質問をよくするではないでしょうか。 구원받지 못한 사람들은 실은 의심도 잘 없고 그런데요. 救われていない人というのは疑うこと自体ありませんけども、 구원받은 사람들에게도 이렇게 이런 불신앙할 때가 이렇게 있습니다. 救われている方々の中にもこのような不信仰をする場合がとてもあります。 그래서 제일 중요한 게 우리가 근본을 아는 게 중요합니다. そして最も重要なことは私たちは根本を知るということはとても重要です。 하나님의 말씀에 성경에 보니까 창세기 1장 1절에 하나님이 태초에 천지를 창조하시니라 그랬습니다. 神様の言葉、聖書を見ています。創世記1章1節に、はじめに神が天と地を作られたと言われています。 하나님을 어떻게 알 수 있냐면 요한복음 1장 1절에 보니까 말씀이 곧 하나님이라 그랬거든요. 神様をどのように知ることができるでしょうか。ヨハネの福音書1章1節を見ていますと、言葉は神であると言われています。 그래서 하나님은 창조주인데 말씀으로 이 세상을 창조하셨어요. 神様は創造者でありますけど、御言葉によってこの地を創造されました。 그 창조주인 하나님이 창세기 1장 27절 28절에 보면 사람을 영적인 존재로 창조하셨습니다. この創造者である神様は創世記1章27節、28節を見ていますと、人を神の形として作られました。 그러니까 육체 안에 하나님의 영이 함께하도록 이렇게 창조하셨거든요. 肉体の中に神様の霊が共に宿られるようにそのように創造されました。 그러니까 하나님이 영이 함께하니까 만물을 정복하고 다스릴 수 있는 위치에 인간이 있게 된 것입니다. そして神様と共におられるために、この地を従い治めるそのような、位置にいるようになりました。 근데 하나님은 창조주고 인간은 피조물이기 때문에 피조물인 인간은 하나님을 떠나 살 수 없어요. しかし神様は創造者で、人間は被造物であるために、被造物である人間は神様を離れては生きることができません。 그래서 하나님과 함께 할 수 있는 유일한 방법이 창세기 2장 17절입니다. そして神様と共にいることができる唯一な方法が創世記1章17節です。 이 선악과 안 따먹고 있는 게 하나님과 함께 하는 거죠. 善悪の知識を食べないということは神様は共にいるということで 그러니까 す。 하나님과 함께 하면 인간이 받은 축복이 참된 안식의 축복을 누리게 되고요. そして神様と共におられるときに、人間は誠の安息の祝福を味わうことができます。 에덴 동산에 부족함이 없는 축복을 누리게 됩니다. また、エデンの園に何も足りないことのない、そのような祝福を味わうことができるようになります。 근데 인간에게 어떤 문제가 왔냐면 창세기 3장에 보면 근본의 문제가 왔어요. しかし、人間一体どのような問題が来たでしょうか。創世記3章を見ていますと、根本的な問題が来てしまいました。 근본의 문제는 이 선악과를 따먹는 사건이 근본의 문제입니다. 根本的な問題というのは、善悪の知識を受けて食べてしまう問題というのは根本的な問題であるということです。 그게 바로 창세기 3장 1절에서 6절이죠. それがまさに創世記3章1節から6節です。 근데 배후에 영적인 존재인 사단이 개입을 했고요. しかしその背後には霊的な存在であるサタンが出現しました。 그래서 모든 사람이 하나님을 떠나는 죄 가운데 빠지게 됐습니다. そして全ての人は神様を離れ罪の中に陥ってしまう、それは事件が起こりました。 다시 말하면 영이 변하는 영적인 변화가 왔어요. これは霊が変わってしまう霊的な変化が起こったということです。 근데 그때 인간에게는 고통이 와졌어요. しかしこの時人間には苦しみが来るようになってしまいました。 창세기 3장 16절에서 20절에 땅은 너로 인하여 저주를 받고 인간이 저주받은 인간이 된 것입니다. 創世記3章16節から20節、地はあなたによって呪われてしまった。もう呪われた地で生きるしかない人間になってしまったということです。 그러니까 하나님을 떠나게 되니까 육체는 영을 담는 그릇이잖아요. また神様を離れてしまったために肉体というのは霊を入れる器ではないでしょうか。 그러니까 하나님의 영이 떠나고 사단의 영이 인간의 육체 안에 들어오게 되고요. 神様を離れてしまったため
ために、この霊的な存在が肉体の中に宿るようになってしまいました。 그러니까 당연히 사단 섬기게 되고요. ですね、当然サタンを拝むようになりました。 그게 바로 이 세상 풍속을 쫓는 제사라든가 이런 게 다 이제 그 귀신 섬기는 거거든요. そしてそれがこの世の中の流れに従って法事をしたり、それはまた悪霊を拝むことです。 그러면 어디가 포로가 되느냐? 마태복음 11장 28절에 보면 영이 지배하는 게 마음 생각이거든요. ですので、どこが捕虜になってしまうでしょうか。マタイの福音書11章28節を見ていますと、霊が支配するのは心、思いです。 마음에 안식이 없는 게 정신병입니다. 心に安息がない状態を精神的な病であると言います。 결국 마귀가 인간의 마음과 생각을 사로잡게 되니까 이걸 정신병이라 그래요. 結局悪魔は人間の、心とまた精神、また、考えを捉えてしまうことを精神的な 그리고 病と言います。 인간의 육체는 사도행전 10장 38절에 마귀에게 눌린 그 모습으로 살아가게 되고요. また、これは人間と餌を働き、10章38節を見ていますと、悪魔に制せられ生きるようになります。 일평생 마귀의 종로를 타다가 누가복음 16장 19절 31절에 영원한 내세 지옥에 가게 됩니다. そして、生涯悪魔の奴隷として、ルカの福音書16章19節から31節、永遠な地獄に行くようになります。 그리고 이 영적인 대물림을 출애굽기 20장 4절 5절에 보니까 후대에게 동일하게 대물림해 주거든요. また、このことを、7節20章4節から5節を見て、3代4代まで次世代に受け継がせるようになります。 그래서 이 드러난 문제는 눈에 보이지 않는 영적인 문제 때문에 비롯된 것입니다. そして、この目に現れた問題というのは、目に見えない、この霊的な問題のために始まったものです。 그러니까 이 문제 해결하려면 근본을 바꿔야 돼요. そして、この問題を解決するために、まず先に根本から変えていかなければいけま 그래서 せん。 이 근본을 해결하시려고 하나님이 눈에 보이는 하나님 예수님으로 오신 것입니다. そして、この問題を解決しようと、神様は目に見えない神様が人間となって来られました。 그래서 구약에는 창세기 3장 15절에 여자의 후손을 오시겠다고 예언했고요. そして旧約では、創世記3章15節、女の人として来られて約束を、予言をされ、 또 이사야 7장 14절에 처녀가 잉태하여 아들을 낳을 것이라고 예언하셨고요. また、イザヤ7章15節、それは身ごもっと男の子を産むとそのように予言されました。 이 말씀하신 대로 신약에 예수님으로 오셨습니다. この約束通りに新約時代イエス様として来られました。 마태복음 1장 18절에서 23절에 보니까 처녀의 몸에서 동정녀 마리아의 몸에서 예수님이 나셨어요. マタイの福音書1章18節から23節を見ていますと、それでマリアの体を通してイエス様がお生まれになりました。 그러니까 오셔서 마태복음 16장 16절에 그리스도 일을 하셨습니다. マタイの福音書16章16節、キリストの働きをなされまし 그래서 た。 그리스도는 요 근본의 문제 세 가지를 해결하신 이름 아닙니까? そしてキリストというのはこの根本的な問題、3つの問題を解決された皆ではないでしょうか。 우리 제 문제를 해결하신 제사장이고요. 私たちは罪の問題を解決された大祭司となられました。 사단의 권세를 깨뜨리신 왕이고요. そして悪魔の仕業を打ち砕かれた誠の王となられま 하나님 した。 만나는 길 여신 선지자 일을 예수님이 하셨습니다. そして神様のことができる道を開かれた預言者の働きをイエス様がなしてくださいました。 그래서 이 예수님이 하신 일 그리스도를 요한복음 1장 12절에 영접할 때 우리 안에 영이 바뀌는 것입니다. ですね、イエス様がなされたその働きを、キリストの働きをなされたんですけど、そのことをヨハネの福音書1章10節受け入れしたとき私たちは神様の子供になることができます。 그러면 이제 우리에게 할 거라고는 이렇게 확신하는 것입니다. だとして私たちは今からするべきことは確信を持つということだけです。 무엇을 확신합니까? 一体何に対して確信を持つでしょうか。 예수 영접할 때 내가 하나님의 자녀된 것을 확신하는 イエス様を 것입니다. 受け入れしたとき私は、神様の子供になったことに対する確信を持つことです。 이게 구원의 확신이거든요. これが救いの確信です。 그래서 이 말씀에 근거해서 요한일서 5장 11절 13절에 보니까 내가 아들이 있는 자에게는 내게 생명이 있다 그랬어요. ですので、これは御言葉によって根拠を持たなければいけませんが、第一ヨハネ5章10節から13節を見ていますと、神の子供、神の御子がいる者の中には命があると言われました。 그리고 내가 기도 응답의 확신을 하는 것입니다. また私は祈りを答えに対する確信を持つということです。 구원받은 하나님의 자녀가 예수 이름으로 기도할 때 분명히 하나님은 기도에 救われ 응답하십니다. た神様のことはイエスの皆によって祈るとき、確かに神様は祈りに答えてください 그리고 ます。 인도의 확신이고요. そして導きの確信です。 하나님이 나를 자녀 삼았다는 얘기는 책임지시고 인도하시겠다는 얘기거든요. 神様は私を神の子供をされたということは責任を持って、そして導くと言われまし 그래서 た。 요한복음 14장 26절 27절에
모든 것을 가르치고 생각나게 한다 그랬어요. そしてヨハネのクリスト14章26節から28節を見ています。すべてのことを思い起こし、そして教えてくださると言われました。 과연 하나님이 계시는가 여쭤보면 됩니다. ですね、神様は本当におられるかということを聞いてみれればいいということです。 내 안에 하나님이 계시다는 증거를 하나님은 반드시 말씀이 생각나게 하는 증거를 주실 거거든요. です私の中に神様がおられるという証拠に神様が神の御言葉を思い起こすことができるようにしてくださいます。 사죄의 확신입니다. また罪の許しの確信です。 요한일서 1장 9절에 보니까 우리가 이미 모든 죄 용서받았기 때문에 자범죄 회개하면 됩니다. 第一ヨハネ一章9節を見ていますと、私たちはすでに、すべての罪を許されたために自分の犯した自犯罪というのは、告白さえすればいいということです。 신자에게 죄가 뭐냐면 불신앙하는 게 죄거든요. 信者にとっての罪は何でしょうか。不信仰が罪になってしまいます。 그리고 마지막으로 승리의 ま 확신입니다. た最後は勝利の確信です。 고린도전서 10장 13절에 보니까 이미 예수님이 세상 이기셨어요. 第一コリント10章13節を見ていますと、すでにイエス様はこのように語れました。 우리가 감당할 만한 시험밖에는 우리에게 허락지 않으시고요. また私たちが担うことができるそれ以上の試みを与えられることはありません。 또 피할 길도 열어주신다 ま 그러셨습니다. た脱出の道も開いてくださると言われました。 그래서 이 말씀에 대한 확신이 없으면 마귀는 지금도 살아있어서 신자를 공격하는데 이렇게 말씀에 확신하지 못하도록 속입니다. 御言葉に対して確信がなかったとしたら、今もサタンは信者の人たちを騙そうとそのようにしてきますけれども、そのような確信の部分を攻撃してきます。 그래서 하나님을 믿는다는 얘기는 말씀을 믿는 거잖아요. そして神様を信じているということは、神様の御言葉を信じているということを言うではないでしょうか。 그래서 우리가 인간은 육신을 가졌기 때문에 가끔 하나님을 의심하고 체험치 못하여 불신앙할 때가 있습니다. ですね、人間はたまに不信仰してしまい、神様を信じることができない、そのようなことがあります。 그래서 첫 번째 무신론자의 인생이라 했는데요. 一番見てみますと、無神論者の人生、そのように言っていますけれども、 생명 없는 사람들이죠. それは命のない人たちです。 성경에 누가복음 16장 19절 31절에 보니까 부자와 거지 나사로가 나옵니다. ルカの福音書16章19節から31節を見ていますと、お金持ちとまた孤児ラザロが出てきます。 부자가 있는 게 뭐였습니까? お金持ち一体何があったでしょうか。 부자가 가진 것은 육신적인 것은 다 가졌어요. お金持ちを持っていたのは肉体的なものは全て持っていました。 근데 부자에게 없는 것은 하나님을 모르고 하나님을 이렇게 안 믿었습니다. しかし、お金持ちになかったのは神様を信じませんでした。 다시 말하면 영적인 걸 몰랐고 구원을 몰랐죠. それは霊的なことを分かって、また救いに対しても分かっていなかったということです。 그래서 제가 이제 전도하러 가서 예수 믿으세요 이렇게 얘기하거든요. 私は伝道をしていた時にはイエス様を信じてください、そのように言います。 그럼 그 사람들이 저한테 물어보는 게 있어요. 천국 가봤냐 이렇게 얘기해요. しかしその方と私に聞くことがあります。天国に行ってみたことがあるんですかと。 그리고 지옥 가봤냐 저한테 그렇게 물어봐요. またある人は地獄に行ったことがあるのか、そのように聞きます。 그러면 제가 얘기하거든요. その時に私はこのように言います。 지옥에 난 안 가봤지만 모델하우스가 있다. 私は地獄に一回も行ったことないけど、しかし、モデルハウスがありますと。 왜 우리 아파트 짓기 전에 이렇게 들어가기 전에 모델하우스 져놓지 않습니까? アパートというのを建てる前に、そういうモデル住宅など、そういうのもあるではないでしょうか。 그리고 이거 보여주거든. 누가복음 16장 19절 31절에. そしてこのルカの福音書16章19節から31節を開きます。 지옥의 모델하우스 아닙니까? これは地獄のモデルハウスはないでしょう 막 か。 아주 발악을 하고 싫어하더라고요. ですので私はこのようにしてるんですけれども。 그리고 또 나사로 뭐 가난했지만 육신적인 건 없었지만 구원을 받은 사람입니다. ラザロは貧しく肉体的なことはなかったんですけど、しかし救われた人だったということです。 그러니까 다시 말하면 영적인 것을 안 사람이죠. またそのことを言い換えますと、霊的なことをしていたということです。 근데 둘 다 죽었거든요. しかし、二人とも死んでしまいました。 근데 죽어보니까 부자가 보니까 이게 천국과 지옥이 있는 거예요. しかし、死んだ後にお金持ちを見てみたら天国と地獄が存在しました。 그러니까 이 성경에 보면 부자가 이렇게 막 후회하는 게 나오지 않습니까? そして、見てみますと、このお金持ちが例えば後悔する姿を見ることができるではないでしょうか。 아직 죽지 않은 이 세상에 내 형제 다섯이 있다. まだ、この5人の兄弟があの世で生きていると。 누가 가서 저 나사로를 보내서 거기에 정말 복음을 듣게 하고 여기 지옥이 있다고 알려줘라 이런 얘기를 하거든요. ですね、ラザロへ生き返ってそこの人たちに本当にこれは地獄があるために救われなさい。そのように言ってほしいと言いました。 그랬더니 뭐라 그렇게 얘기합니까? しかしそのように言った時一体何と言われたでしょうか。 살아있을 때만 구원의 기회가 있고 거기서 선지자들에게 듣지 아니하면 올 기회가 없다 그랬거든요. 生きている時だけに機会が与えられていて、また、私が
使わせ預言者を通して死者方としたら、死の者に生き返ったとしても救われることはないと言われ 그래서 ました。 구원받을 기회는 살아있을 때만 있습니다. そして救われることができる機会というのは生きている間しかないという 뭐 ことです。 천국에서 온 편지 이거 다 가짜입니다. 天国から来た手紙、このようなものは全て偽です。 지옥에서 누가 왔다 이거 다 거짓말이거든요. また地獄から誰々が来た、それも全て偽りです。 결국 부모 흉내를 내고 떠돌아다니면서 이렇게 하는 거는 귀신입니다. 結局親の真似をして、その行き来している存在というのは悪霊であるということです。 그래서 뭐 부자니까 지옥 가고 뭐 가난하니까 천국 가다 그런 얘기가 아니고요. これはお金持ちのために地獄に行って、貧乏だったために天国に行けた、そのような話をしているわけではありません。 누구든지 예수를 그리스도로 믿고 영접할 때만 우리가 이렇게 하나님의 자녀가 되고 천국 갈 자격이 있는 거죠. 誰だったとしてもイエスをキリストと信じ、そう信じた者は、天国に行くことができる資格が与えられるということです。 그래서 두 번째 이렇게 보니까 진짜 사람들이 문제 속에서 뭘 볼 수 있어야 되냐면 근본의 문제를 볼 수 있어야 됩니다. また2番目は人たちは問題の中で何を見ることができるでしょうか。根本的な問題を見ることができなければいけません。 하나님이 없는 자들에게는요. 결국 뭡니까? 불신자 상태 6가지가 다 와 있습니다. 神様を知らない人たちというのは未信者の6つの状態がすでに来ている状態です。 그래서 우리가 우리 와 있는 모든 문제를 두고 그 근본의 문제, 죄가 뭔지 알아야 돼요. ですので、私たち来ている全ての問題を置いて、根本的な問題では罪が何であるかということを知っていなければいけないということで 여기 す。 죄의 두 속성 이렇게 얘기했는데요. この罪の属性に対して言われていますが、 모든 죄는 원죄로 말미암아 자범죄는 결과로 와진 것입니다. 全ての罪は現在から来て、そして自犯罪というのはその結果から来ました。 다시 말하면 원죄 해결하지 않은 모든 게 죄거든요. ですね、この現在を解決することができない全てのことが結局は罪につながってしまうということ 그러면 です。 원죄는 뭡니까? としたら現在は何でしょうか。 원죄는 나로부터 시작된 게 아니라 우리 아담 하와로부터 시작됐거든요. 現在は私から始まったわけだから、アダムとエバから始まったものです。 이 원죄 때문에 인간에게는 모든 문제가 こ 와졌어요. の現在のために人間には全ての問題が来るようになってしまいました。 그러니까 내가 선악과 안 따먹지 않았습니까? そして私は罪悪を知識を食べたことはないではないでしょうか。 근데 우리 조상 아담아가 선악과 따먹었는데 그게 모든 사람에게 전가된 게 원죄입니다. しかし、私たちの聖座アダムとエバが、それを食べてしまったんですけど、それによって全ての人たちに罪が及ぶようになってしまったものが現在であるということです。 그래서 원죄는 모든 문제의 근본이에요. ですね、現在というのは全ての問題の根本であるということです。 결국 하나님 떠난 게 원죄잖아요. 結局は神様を離れたことが現在ではないでしょう 결국 か。 사단에 속아서 우리가 선악과를 따먹게 됐죠. 아담아가. また、アダムとエバはサタンに騙され罪悪を知識を食べるようになってしまいました。 그거를 성경은 모든 문제가 올 수밖에 없는 원죄라고 얘기하는 것입니다. ですね、聖書ではこのことは全ての問題が来るしかなくなってしまった現在である、そのように言っています。 그러면 이 무신론자의 결과는 어떻게 됩니까? としたらこの無神論者たちの結果は一体どのようになるでしょうか。 다시 말하면 원죄의 결과가 어떻게 되냐고요. それは現在の結果が一体どのような結果を及ぼすかということです。 하나님이 없다고 하는 모든 사람, 이 땅에 태어나는 모든 사람은 태어날 때 신분이 요한복음 8장 44절 마귀의 영을 갖고 태어납니다. 神様はいないと、そのように言ってくる、すべての人間はヨハネの6章8章44節、悪魔の子供として生まれてきます。 영적인 얘기를 하는 거죠. これは今、霊的な話をしています。 인간의 육체는 영을 담는 그릇이거든요. 人間の肉体というのは霊を入れる器です。 그러니까 하나님의 영이 하는 마귀의 영인데요. 結局は神様は霊なかったら悪魔の霊ですが、 육체 안에 하나님이 영이 하는 마귀의 영을 갖고 모든 사람이 태어나게 돼요. 肉体の中に神の霊なんか悪魔の霊を入れて全ての人たちが生まれてくるようになります。 그러니까 에베소서 2장 1절에 보니까 죄와 허물로 죽은 영, 죽었던 그랬거든요. 죽은 영이에요. エペソ書の2章1節を見ていますと、罪と罪悪の中で死んでいた霊であると言われています。 사단의 영을 죽은 영이라 그러거든요. サタンの霊というのは死んだ霊であるというためにです。 그러니까 에베소서 2장 2절에 이 세상 풍속을 쫓는 것 같은데 공중 권세 잡은 자 사단에 따랐다 그랬어요. エペソ書の2章2節、この世からに従ってくる見えたんですけど、空中の権威を持つ支配者でサタンの霊に従っていたと言っています。 그러니까 출생할 때 마귀 자녀라 일평생 마귀 섬기다 간다니까요. 生まれた時から悪魔の子供のために、生涯悪魔に仕えていくしかないということです。 그게 제사니 또 일본에 또 뭡니까 진자니 우리나라도 있어요. 다 똑같아요. それは法事や、また各国のような場合、日本のような場合は神社や、そのように、それは日本にもある全く同じようなものです。 그러니까 본질상 하나님의 진노가 임하는 것입니다. ですので、生まれながらして神様の御怒りが望むしかないということです。 일평생 마귀 종로를 타다가
뭡니까? 죄의 값이 뭡니까? 사망입니다. 生涯悪魔の、しもべとして、奴隷として生きていって、そして罪の代価は結局は死であるということです。 결국 죽고 지옥 가는 거죠. 結局は死んで地獄に行くしかあり 이게 ません。 불신자 상태인 これ 것입니다. が未信者の状態であるということです。 그러면 어떻게 우리가 하나님을 알 수 있습니까? そして私たちは一体どのようにしたら神様を知ることができるでしょう 그러니까 か。 하나님을 알면 되는데요. 神様は分かればいいんですけれども、 하나님은 눈에 보이지 않습니다. 神様は目で見える存在ではありません。 그러니까 하나님이 당신을 드러내시려고 이 땅에 보이는 하나님으로 오셨어요. また神様はご自分を表そうとこの地に目に見える神として来られました。 그래서 요한복음 3장 16절에 아들을 이 땅에 보내셨어요. そしてヨハネのクリスト3章上節、神の一人子をこの地に使わされました。 독생자 하나님의 아들을 보내셔서 그리스도 일을 하신 것입니다. 一人子である神の御子を使わされ、そしてキリストの働きをなしてくださったということです。 그리스도는 무슨 얘기입니까? 우리의 근본의 문제 해결한 이름이거든요. キリストというのは一体どの意味でしょうか。私たちの根本的な問題を解決された皆であるとい 죄 うことです。 문제, 사단의 문제, 뭡니까? 하나님 떠난 문제. 罪の問題、サタンの問題、神様は離れた問題。 이 근본의 문제 해결하신 그리스도를 요한복음 1장 12절에 영접할 때 우리가 하나님의 자녀가 되는 この 것입니다. 根本的な問題を解決されたキリスト、ヨハネのクリスト一章純節、受け入れをするとき私たちは神様の子供になることができるとい 그래서 うことです。 영접 이거는 모든 문제 끝이에요. そういうこと、受け入れては全ての問題が終わったということです。 근본 문제 해결은 모든 문제 해결이거든요. 根本的な問題が終わったということは全ての問題が終わったということです。 영이 안 바뀌었다. 절대로 뭡니까? 예, 해결할 수 없어요. 霊がもし変わってなかったとしたら絶対に解決することはできません。 그래서 하나님의 자녀가 되면 그때부터 계시록 3장 20절에 어떤 상태가 되냐 하면 하나님이 우리와 더불어 사는 것입니다. 神様の子だったその時から黙示録3章20節にてどのようなことが起こるかというと神様は私と共にいて生きてくださるということです。 그리고 뭡니까? 우리가 구원받았다는 얘기는 요한복음 3장 3절에서 5절에 보니까 거듭났다는 얘기예요. また私たちは救われたということはヨハネの福音書3章3節から5節を見ています。新しく生まれ変わったということです。 거듭났다는 얘기는 영이 바뀌었다는 얘기거든요. 新しく生まれ変わったということは霊が変わったということです。 그리고 우리가 구원받은 걸 어떻게 알 수 また 있습니까? 私たちは救われたということを一体どのように分かることができるでしょうか。 이때부터 사도행전 1장 1절에서 8절에 보면 기도할 때 알 수 있어요. この時は使徒働き1章1節から8節祈った時に分かるようになります。 영이 바뀌면 분명히 하나님이 우리에게 말씀이 믿어지고 여러 가지 증거를 霊 주십니다. が変わった時確かに神様は私たちに御言葉を信じることができるようにしてくださり、様々な証拠を与えてくださいます。 말씀 잡고 기도하면 증거가 오죠. 御言葉を握って祈る時には証拠が与えられます。 사도행전 2장 1절에서 13절에 보니까 성령의 역사가 있습니다. 使徒働き2章1節から13節を見ていれば聖霊の見働きが起こるようになります。 각 사람에게 성령이 임하는 증거들이 오게 돼 있고요. すべての人たちに聖霊を望む、そのような証拠が現れになります。 그리고 우리 안에 성령이 계시면 요한일서 2장 20절에서 27절에 보니까요. また私たちの中で聖霊があるときは第一ヨハネ2章2節から20節から28節を見ていますと 성령으로 우리가 기름 부음을 받게 되면 그 성령이 우리의 모든 것을 가르치고 생각나게 한다 그랬어요. 御霊に注がれるときに私たちに聖霊によってすべてのことを教え思い起こさせてくださると言われました。 성령께 여쭤보시면 됩니다. そして聖霊に聞きさえすればいいということです。 그래서 구원받은 자가 방황하는 이유가 뭐죠? また救われた者がさまよってしまう理由は何でしょうか。 답은 하나예요. 하나님이 나와 함께 하시는 그 응답을 못 누리면 방황하게 되죠. 神様は共におられるその奥義を味わうことができなかったら答えは一つですがさまようしかありません。 그래서 여기 보니까 기도 응답이 늦을 때 기도 응답 받지 못했을 때 이랬거든요. そしてここを見ていますと祈りの答えを受けることができない時と言います。 그 얘기는 무슨 얘기냐? 구원을 오해하면 이렇게 돼요. それは一体何を言っているでしょうか。救いに対して誤解をしてしまいますとこのようになってしまいます。 구원은 하나님을 만난 こ 거거든요. の救いというのは神様にお会いしたことです。 그럼 모든 문제 해결받은 거 맞아요. だとしたら全ての問題が解決されたのは何でしょうか。 그럼 이제 하나님을 누리는 것은 우리가 받은 축복을 가지고 기도한다는 얘기거든요. だとしたら神様を味わうということは私たちは受けた祝福を握ってそして味わうということです。 구원받았을 때 제일 먼저 우리에게 주신 게 뭡니까? 이 5가지 축복을 우리에게 줬어요. 확신이요. 救われた時にくださった祝福は何でしょうか。この確信に対する5つの確信を私たち祝福としてく 그리고 ださいま 우리에게 し 신자가 받은 축복 7가지, 권세 6가지 주셨잖아요. た。また、死に与えた7つの祝福、そして、与えられている6つの権威があるのでしょうか。 받은 것을 가지고 누리는 게 기도 응답인데
그걸 오해하면은요, 다른 것을 구한다니까요. 受けたものを、味わうことが祈りの答えなんですけど、しかし他のことを求めてしまったら、答え自体が間違ってしまいます。 그때 이제 방황하게 되죠. その時はさまようしかありません。 그리고 불순종하여 성령의 인도를 받지 못할 때 그랬거든요. また不従順を精霊の導きを受けることができない時にです。 그러니까 정말 하나님이 성령으로 나를 인도하신 이 부분을 이제 잘 모르는 거예요. そして神様は精霊によって私を導かれる、このような部分がよくわからなくなってしまいます。 내가 날마다 하나님과 함께하는 그 축복을 가지고 기도를 누린다면 반드시 성령이 내 안에서 나를 인도하시는 걸 알게 돼 있어요. そして私が受けた祝福を置いて祈っている時に、必ず精霊が私を導かれているということをわかるようになります。 그리고 성령 충만을 모를 때 また精霊を満たしについてわからない時に、 성령이 충만한 그 힘을 못 누리면 아무래도 잘 이렇게 방황하고 그렇게 되죠. 精霊の満たしの力を味わうことができなかった時には、さまよいやすくなってしまいます。 그래서 가장 중요한 게 뭐냐? 신앙생활에 가장 중요한 게 뭡니까? 우리가 하나님이 나와 함께하는 그 응답을 날마다 받아야 돼요. ですね、信仰生活で最も重要なことは何でしょうか。神様は共におられ、その祝福を毎日味わわなければいけない。 이것으로 행복하고 이것을 힘을 얻을 수 있는 비밀이 없다면 방황할 수밖에 없거든요. これによって幸せ、これによって力を得ることができる奥義がなかったとしたら、さまようしかないということです。 그래서 하나님이 나와 함께하는 거를 어떻게 할 수 있습니까? 날마다 だとしたら毎日神様は私と共におられるという奥義を一体どのように毎日わかるでしょうか。 하나님을 알 수 있는 유일한 이름 그리스도인 것입니다. 神様を知ることができる唯一の皆はキリストの皆です。 그리스도가 아니면 하나님을 만날 수도 누릴 수도 없습니다. キリストでなかったら神様にお会いすること、また味わうこともできません。 그래서 왕 되시고 선지자 되시고 제사장 되신 그리스도를 내 삶에 적용하는 거예요. ですね、王となり、大祭司となり、預言者となり、キリストを私の生活の中で適用するということです。 그래서 왕은 뭡니까? 능력 있는 こ 이름이잖아요. の王とは何でしょうか。力のある皆ではないでしょうか。 내가 주의 천사를 누릴 수가 있어요. 私は主の御使いを味わうことができます。 오늘 내 삶의 스케줄을 두고 앞서 주의 천사를 누리는 것입니다. 私はスケジュールを置いて前もって主の御使いを味わうということです。 방향이 뭡니까? 전도입니다. この方向はどこでしょうか。伝道だということです。 그리고 오늘 하나님이 나와 함께 하시는 그 말씀이 뭡니까? 이번 주 강단과 기도수첩의 말씀을 보시면 돼요. また神様と共におられるという奥義は何でしょうか。今週の講談の御言葉やまた祈り手帳を見られればいいのです。 이 말씀이 오늘 내 삶을 두고 어떻게 성취해 가시는지 내가 보좌에 가서 은혜 받는 시간이 있어야 되잖아요. また、この御言葉を言ってどのように私に現場に適用されたか、そのこと、御座を見上げながら成就されその祝福を味わわなければいけないではないでしょうか。 이 삼오늘을 가지고 내가 날마다 하나님을 누리는 비밀을 가지시면 됩니다. この3つの、奥義を味わいな私は毎日キリストを味わうことができ、その祝福を味わわなければいけないということです。 그러면 하나님이 과연 계시는가 이런 질문 안 하게 되거든요. その時から神様は一体本当におられるか、そのような質問をしなくなります。 그래서 하나님이 나와 함께 하시는 걸 알 수 있는 유일한 방법 그리스도인 것입니다. ですね、神様は私と共におられることを悟ることができる唯一な方法はキリストであるということです。 하나님 은혜를 神 감사합니다. 様の恵みを感謝を下げます。 오늘 우리 또 일본에 있는 사역자들에게 하나님의 은혜 주실 줄 믿습니다. 今日日本におられる支援者の方で神様恵み渡ってくださることを願います。 그리스도로 말미암아 행복하고 힘을 얻을 수 있도록 하나님이 축복하실 줄 믿습니다. キリストによって幸せを味わうことができ、力を味わうことができる神様を祝福してくださることを願います。 예수님의 이름으로 イエス・キリスト 기도합니다. の皆によって祈りを下げました。アーメン。